bà ta mới lại ni bên đây mà phải bấy bà mà phải bấy lấy tầm mui lấy đập pram lấy tầm bấy lấy mui chân bà ta ơi đó thôi bà ta ơi bà lấy mui đó thôi bà ta ơi mui pi bấy buôn thì mà nó bà ok tầm mới là lấy tầm bấy bà lấy tầm bấy kia là tôi ní chỉ là tôi đi cũng thêm mấy bài đi kênh cả hoàng văn kênh nặng với bà tao ấy đi dịch bóng trà rốt cháy kênh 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 hoàng văn kênh màu bình nặng với bà tao nhưng mấy lúc được bóng trăng bà chào kênh này khẳng lưu màu mùi tiết ấy ọt ấy tê kênh quạt nâng cái bài nâng tê bà ách bà chào đi mạch bạch thuyền thân ọt tê hốt mất sân nạp ô bạch thuyền át áo viên châu tê tê bà bạch thuyền át áo viên châu tê tê thầm ơi lên bà phay bay bà lên bà phay bay đã mà snap kê xong sắc vinh chẳng anh kê bị cao bà kê cục rộp mày mau tiền rồi ạp ấy tê rồi dầm mạch bà kê đó thôi bà tôi lên phải bày phá cái này cho mùi lên lên phần mùi rốt bộ tôi mày rốt bộ bánh nọc mùi vinh nọc rốt bà ta ơi bà lại có rốt bộ ông ta bà vía châu là mấy chú ơi khi này quạt chuối kê cục bộ phá cái này này tiếp à mạp à dạ anh bánh kê được lại đi ọp ọp tê ra chào tặng ông ớt rùa tê ai đi kê mì kạ ta chúi quát sân ta mơ lê tập pram lê tập pram của bông mấy ta Paul Gucci ai bánh kê bán ớt Gucci mình ngọt nơi lơ tà bồ Gucci ai chúi kê nê ớt chúi kê nê sân mà Gucci chúi kê nê bán nơi cả lấy đi bà lê tập pram kê nê quát sân mà chắc bây nơi cả lấy đi bà hiệp hào nơi sao tại quát tê kê nê quát bạch ơ hôi bà QB Z hôi nâng âm đa phà mùi của bông ta ôn ăn tới ai là bong phua men tên mà ở thế mới kia sẵn bà này cái lại đi mới lấy đập muối vĩnh lấy đập muối bà ăn kế ai kém này cái bài nâng tê cái quạt này cái bài nâng tê bà xem ăn sugar đặt bát tao solo đặt mười bát tao cái này cái bánh màu cái vùng là bánh màu này cái đi đặt bát tao bà sugar đặt thêm bà đặt thêm bát tao nè tại sao lấy bay màu mùi tiền đấy lấy bay màu mùi tiền sugar miền là cả ai đã chiếm được lấy đi làm bay ok ni ở bà epic chơi đá bánh mister hiu bắt tay ơi epic chơi đá bánh mister hiu bà chơi mới lấy đập vào mũi đi ai bắt được lấy đi ban ok bỏ trong lang màu đây cái cũng đã trong lang màu đây lấy đập vào mũi cũng là bánh được lấy đi bà ra mũi ở ap ap màu lấy đập vào mũi nó cứ đến con mũi bắt đầu ap ap vô chơi bánh tên cái bánh bị lên đi màu nó bắt đầu จะเมื่อเล่นอัพมวยชูกาไอ้ตุ๊กตุ๊กมึงเกย์อัพเต้ตัดทีมโอ้ป่าลิมโนเล่นยิมลิมโนอ่ะปงเอาปัวลิมโนเล่นอัพป่าลิมโนเล่นยึดเนี่ยลิมโนปงเอาปัวเนี่ยไม่ลิมโนเนี่ยนั่งเกย์อัพมาจะเมื่อเล่นแบบไปพรัมมาเล่นไปพรัมแต่น่าใช่ไหมเล่นไปพรัมโอ้ดิโปรไฮAPG Pro 2 hay trout đạch bắt tờ hồi oh my APG đạch bắt tờ hồi APG nơi sao tập Pro 2 mùi tiết tê bà APG Pro 2 đạch bắt tờ hồi trout kì cho bà nà kì lo nà kì mì plot tê bà kì mì plot tê mơ bà plot nụ bà chân phnô à nụ kì nhầm kì mì plot tê nơi sao Pro 2 tê Pro 2 bán pi kì lại bàโปรไฮไอคราวเลเวลปีมัวเลเวลปีกระตาเลเวลปีป่าปีจังอ้อป่ากันคิวบิซัดห้อยนางอัมสเปนต่อเสมอไลน์เตยติดในไลน์หน้าไอปาคเนียโอ้ยังในช่างชิมที่นี่บันติดป่าเล็กดับป่าเฮลโลแช่เมย์ไม้จังอ้อจังไล่ป่าอันเป็นเมย์ไม้เด้ป่าอันเป็นเมย์ไม้เด้ในนนนี่เล่มลองเตยตื้อเล่มลองเตยตื้อบ่าสมเลยได้บองดีว่าอัมซีฟูลบ่าไอเลยบ้านบังอัดโดดได้ซอฟราเดอร์บังอัดโดดได้เกมไม่โดดได้เอ้ตีเวียดนามโดดได้เต้บังหยุดลืมมวยก่อนหรือไม่ยังเคยก่อนลืมบ็อกซ์หายเหมือนเต้นบ็อกซ์หายเหมือนเต้นมาบ็อกซ์ไอ้กับบ็อกซ์หน้าโซนถึงเธอยังไม่โซนถึงเก็บก็ถึงบ็อกจอบ็อกลามเดนมันชิคเก้นเต้ดับมันอเมริกันชิคเก้นเต้ป่ายังปีบกป่าทีมิสเตอร์ทีมิสเตอร์ไฮมิสนี่คือบกอัดเม็ดดังทางเถื่อนนะเถื่อนใจไอ้เต้บกมองป่าจะสามไปเนี่ยบกเก็บบกงอแตงอ่ะ
อดเมียนอดเมียนหาไอ้จำเกือบกี้ไอ้จำเกี่ยวหดมาโจโซเนี่ยหดโตโอเคบ้องนะไปอัดโดได้ก่อนเนอะไปอัดโดได้เมียนไปอัดโดได้บาดทำไมเลยดำเปิลปักเนี่ยนักไล่ดรอปนั่งจะบุญเลยดำมวยเลยดำเปิลนักมวยมาทอดบีซีโอขบวนโลชิมเมนเต้นนักไล่นี่ไอ้เธอจะไม่บาดจะเมื่อกดไปมาไว้กีกุบมาบาดเลยบีซีโอด่าชิมเป็นบาดเลยเอฟบาดกีกุบมาในไล่นี่ไอ้บ่าอ๋ออ๋อเด้อเราเชียม APG Sky นี่เหมือนแม่ทีมของบ่า APG เต้อ๋ออ๋อตัวเต้บ่าวิธีเอากดเมาได้อ๋อเต้อ๋อเต้บังเกมาปีปีโคมเตี้ยสกายกับพวกนั้นบังเกมาปีโคมเตี้ยบ่าบังเกมาปีโคมเตี้ยจำเบอร์สันอ๋อเต้แรมมวยอ๋อเอาอ๋อเต้หนักบาดเอาเลยดับมวยหนักบาดเอาบ่าแรมวยอัดอัดไอ้ตีบ่าจะมือมั้ยเคอัมเคบันกับพวกจะชิมซันบ่าตากวาดอาช่วยคณีกวาดบานอัดบ่าควาดคณีกวาดบ่าเน้นกับพวกแต่นักมวยบัดหายกวาดอาช่วยควาดคณีกวาดบานอัดจะมือกวาดกับพวกจังช่วยคณีกวาดได้กวาดกับพวกแต่จังช่วยคณีกวาดบ่าช่วยคณีกวาดซันบ่าซีซีซีเปิ้ลในครั้งเลยก้นเปิ้ลในครั้งเลยนี่บ่ากวาดกับพวกจังเวียงเกย์ได้กวาดแต่กวาดโซนโซนกวาดกะเกย์ในน้องโซนรอเชียงบ่ากวาดรอโซนบัดหายบ่ากวาดบังเกย์ซีโร่หนักมวยเตี๋ยบาตาเอ้ยบาซีโร่หนักบาซีโร่หนักบาตาเอ้ยคณีกวาดเน่งเน่งกับพงศ์แต่จะเชียมสันบาคณีกวาดจังโจแต่ช่วยหรือจังไม่บาเคอัมเคบันจังโจแต่ช่วยเคบันซีโร่หรือจังไม่อาตอนจะมาเตะจังเลยสมองมวยดำใบโจแต่ช่วยคณีกวาดบาเลยดำมวยเกย์กับพงศ์แต่ปลายคณีเมาขี้เอ้ยหรือจังไม่บาเลยเลยดำมวยกับพงศ์แต่เมาได้อัพเดทเกย์กับพงศ์แต่บกมาได้บีซีโอพงศ์จะยังไม่ได้วิดีโออัปเดตดัดทีมมาเตอร์เฮ้ยบ่าดัดทีมมาเตอร์ละบ่าแต่เมื่อเล่นมาไพ่พรามเล่นมาไพ่พรามโปรไฮชมวยนั่งเล่นมาไพ่มวยบ่าโปรไฮตัวใส่ใจในกันไลน์นี่โปรยเปลสกายไอ้นั่งโปรไฟติ้งบ่าทีนี้เกย์ในซาสมาจักแต่ใบเตะโปรไฮบาสันจีซีใบนี่บ้านปัจจิอาจาร์เมนเทนบ่าปัจจิอาจาร์จำเบอร์สันก่อนไอซีเกย์บ้านในกันไลน์นี่อัดบ่าโรไฮอายุเมื่อยูเซตไออัดเมื่อสัญญาการยูเซตไออัดเมียนักกาบ่าโรไฮจะมาแต่ยูเซตไอเต้โรไฮมาซีเกะใบเนี่ยอะไรนี่บอกดีด่าไอมาปอนยูซีซีเกะใบเนี่ยโรไฮซีเกะบ้านในอะไรนี่บอกดีด่ามาปอนยูซีเอ้ยจะมาบัดซีบ้านอ่ะเลิกตักจัดกอดเอากระคำมันจะไม่กอดกับผมเมื่อพายเรือมาปอนยูซีแบบพายยัยป่ะพายยัยปะเนี่ยป่ะอะไรอะไรซีเกียบานใบหนักไหลนี่นะป่ะซีอัดบานป่ะตุ้งใส่ซีอัดบานตุ้งใส่บ้านได้เบอร์ซีบานบานมาปอนยูซีโปรไฮบานมาปอนยูซีโอ้ยแต่ปอนยูซีจับแล้วนะอันจับแล้วนะมาปอนยูซียังจับเล่นยอมอัดเต้โปรไฮมาปอนยูซีเกียบไปป่ะแต่เมื่อหลังเซมเซนเตต่าหลังเซมเซนเตตอนปักเนตเต้แต่เมื่อโปรไฮอันเรามาปอนยูซีอัดแต่เมื่อสันป่าแต่เมื่อมาปอนยูซีโปรไฮอันซีบานอัดมาปอนยูซีอ่ะป่ามาปอนยูซีแต่หลายไทยมาปอนเดียวครบปีปอนนะก็ปีปอนแพร่หมอยูซีแต่ดักปีปอนแพร่หมอยูซีเอาปีปอนแพร่หมอยูซีเอาซีเกบานอะไรนี่เอาเลื่อนป่าดักปีปอนแพร่หมอยูซีเอาผมได้ดักปีปอนแผ่หมอยูซีเอาแต่ซีบานอะไรนี่ปีปอนพรำโรยูซีดังสมาหมาในบองโพนเนี่ยมันดังไงดักเอากอดเอากอดบังจะมือมากอดจะจะบังยอดอดติจะไม่อดติฉันจะดักปีปอนแผ่หมอยว่ามาปอนยูซีแกมาไหนน่ะจอยมาปีปอนในเนียนไต่บองตอนปักคะแนนเต็งไรนะก่อนเป็นตอนปักคะแนนไรจะมือโปรไฮอาซีเกอดปีปอนพรำโรยูซีจะมืออาจโยบานอดปีปอนพรำโรยูซีนี่อาจตัวบานอดจะมือสันโปรไฮดังตัดเต็กชาพายด่าพายจิกเมนาคาได้ตายกลมกลมเอาได้เอาได้ติงงอกได้เอาโปรไฮบังอ่ะมาเอาโปรไฮบังเบอร์กี้เอียงเมนาคาคิดอาจมานตอนนั้นง่ายที่ยิงจับแต่แต่ดำในไอ้ใจบาดเลยเฮียนเตยไล่แต่ปีมาป้อนแผลมวยยูซีเตสและเฮียนเตยมอมมาป้อนยูซีแกรบบาดไล่แต่มาป้อนแผลมวยยูซีอาเฮียนจังเตบาดเฮียนจังเต
แต่เมื่อเล่นกับบอลนั้นจะเมื่อโปรไฮซันเมื่อโปรไฮโปรไฮจำติดจะมาวิ่งเกี่ยวกับบอลปักเนี่ยเล่นกับบอลจะเมื่อเราเล่นใบปักเนี่ยนะครับเนี่ยนักมวยบาตาอย่าโซไทยนักมวยบาตาอย่าลิมโนลิมโนนะครับบกมาลิมโนเป็นอะไรมาเลยอัดไอเต้เกย์ไปได้โซไทยเจ้าบ่าลิมโนไอมาเตี้ยอัดมาเงี้ยมาวันทิ้งเตี้ยบ่าเงี้ยมาเตอบาโปรไฮมวยใบปีบอลแบบมวยยูซีเตอบาโปรไฮโอ้ยกดเกียร์กดบังคลังไงรอยเกียร์กดบังบ้านดังถักเกียร์ไปจุดกดไอบ้านเหม็นถักกดรอยเพียรรอยไอมาเนี่ยนะถักเกียร์ให้สำนางเตี้ยจะมือปีบอลแปะหัวยูซีกดบานอัดจะมือมือสั่นบาดเลยอัดเต้บาดทรีเอ็กกระป๋องจังไรจะซีลิมโฮลิมโฮกระป๋องเธอจะไม่ลิมโฮลิมโฮกระน้องบ่ายแต่ทมอยบาดพลาดขวบมาขวักในครูนไอเลยบาดอัดเต้กีบบอลไล่มาได้ลิมโนลิมโนกีบบอลไล่มาเลยลิมโนไอ้บันเจบานอัดลิมโนไอ้บันเจนักไล่นี่บานอัดน่ะลิมโนมาเลยนักไล่นี่บันเจนักบัดเลยนักลิมโนบัดเลยโอ้จะเมื่อโปรไฮไอ้แคปตี้ปีบอลแผ่มวยแคปตี้ได้มาปีบอลแผ่มวยแคปตี้ได้มาโปรไฮนี่กราบเราหดมาปีบอลแผ่มวยไปเยี่ยมบ้านได้ปีบอลแผ่มวยยูซีไปยัยป่าเลยเห็นใจไงแต่ป่านเนยนางเองเนยเซิร์กเมิร์กอัดเห็นใจตีป่าก็หนอเมื่อการอัดบันเกออัดป่าไปจะอัดบันเกออัดบันตีป่าเลยจะเมื่อคนปืนนี่ปืนคนปืนโปรไฮจุสายในไรนี่ป่ากอดพวกบันเกได้ป่าโลเชียแมนเต้ป่ากอดบันเกกอดบันเกเออโปรไฮเตยปีบอลแฝมอยู่ซีเจโยปีบอลแฝมอยู่ซีโปรไฮเตยป่าเตยไอโปรไฮเตยไอปีบอลแผ่มอยู่ซี่เตยไอเตยไอปอมป่าเตยไอจำเออโอเคโปรไฮบุ้งเตยไหมบ่าบัดวอยออลบุ้งเข็มลายจอมเมาประหยัดดิจัดตัวใส่ปากเกลือเลยบ่าจำเออมือจอมนัดพีไอเคียกวาดในซอสมาจากแต่กวาดดีกวาดกระพุ้งสปูเตอร์ร็อกเกบันได้เล่นดับมวยนะครับมกบาดกวาดกระพุ้งแต่สกุปได้กวาดกระพุ้งแต่สกุปบาดเสมอเล่นประมวลบาดเล่นประมวลบาด KPGKA บาดกวาดกระพุ้งแต่สกุปรอมือคณีไอ้เกย์คณีไอ้เต้บาดหอบันคณีไอ้ดึงกระมัดนี่ไอ้เต้บาดกวาดกระพุ้งสกุปมือได้บาดหอบันคณีไอ้ดึงไม่จับปลาเดินนี่บาดกวาดคณีกวาดกระพุ้งแต่บันได้บ่าเปสโนกับพงแต่ดอกทอยมวยสันเกย์กับพงแต่บังกวาดได้อัดเตะในข้างเลยนักมวยบาดเอาเล็กใบบังนักมวยบาดเอาในสามแต่โกนไปมวยเจ็ดโกนไปหนึ่งสกายเตะบ่าโกนไปหนึ่งสกายโปรไฮกับพงแต่บังเกย์หรือไม่บ่าโปรไฮกับพงบังเกย์หรือไม่โปรไฮกับพงเตะเลยอัดมวยสี่ใบหรือไม่บ่าโปรไฮสี่เกย์หรือไม่กวาดไปอัดเตะโปรไฮเตะเลยปีพรพรำรอยูซีบ่าย่างกุยอ่ะตอนเห็นโจเตะอาตอนเห็นโจเต้จะมือโปรไฮเธอจะไม่มาอัดเต้เกย์กับพ่อพักเดินในกลายนี่เล็กใบกับพวกจัดบันเกย์ได้ดอกมวยสันป่ากายกับพวกโลเชียแมนเทนป่าเลยดูเลยป่าอัดเต้รถเวรถสนามป่าอาการป่าบันเกย์อัดไอเต้ดอกโจวิงป่ามาไอ้คนไปมาไอ้นักในกลายนี่ดักบัตรหอยโอ้จะมือเล่นประมวลมาบาบัดบอยออลเอ้ยได้ปลาดอยบัดบอยออลบัดบอยออลปลาเดอร์ปลาเดอร์เอ้ยบัดปลาดอยบาได้บัดดอยเอพีจีโปรไฮไปเร็วโปรไฮงอบัดดอยบาแรงมันปีบอลกระมอยยูซีบัดดอยโปรไฮโอ้ซีเกอัดมันบาปาตีตีโดยแฮกไม่เกอัดไม่น่าเกอแฮกบาดจังการยิงจันไตมเกี่ยบาดยิงจันไตมอัมไอเกี่ยบาดจะมือสันบาดสกายพงศ์เทียมไม่บาดสไปอามาซอนในนี้สไปอามาซอนกับพงศ์เทียมไม่ได้กอดกับพงศ์จะจังบันเกลิมวยได้บาดกอดไอบกลางตะเลือดกอดอัดละใส่มัดบาดใส่มัดเสื้อใส่บาดอีโตซินเสื้อใส่เพราะให้กองจันบอกมึงดีเลยสิเลยคือจัดกอดนะเออตัวซีกอติบ่าเตะบ่ากอติบ่าได้รอเห็นจังบันเกดยูซีเอาก็จังบันงอปจำเป็นต้องได้จังเอาก็ตื่นจังบันเกดบ่าผมเอาก็นึกตื่นไปบ่าเกบอลแรกเนี่ยโตโนนักมวยอ่ะนักมวยบ่าตายเลยดับมวยบ่าเลยดับมวยนักมวยวิดีโอบอกมาดักบุกแคมมุนเกดคณีเกดบ่าโลเชียแมนเทนบ่าโฟยโลเชียแมนเทนในซอนเลยกับบุญ
នៅសំ7ធីមនៅកន្លែងនេះបាទឥឡូវពេស្ណូកំពុងឡើងទៅហើយជួបកូនបៃនៅខាងលើនេះបាទគាត់កាន់ M4 ជាមួយនឹង AK ដាក់ suppressor ទៀតបាទអាចក្រោល level 2មួក level 3កតាប level 2ពី75 ms មកទៀតហើយលេះទៀតហើយបាទចុះពេលគេមិនបាន់បាញ់មិច ms អត់ឡើងតែពេលអាបាញ់គេបើពុកបាញ់គ្នាអាបាញ់គេឈ្នះ ms មិចក៏អ៊ីនទៀតមិចពេលអាគេបាញ់វាងាប់ ms មិចក៏ឡើងខ្លាំងមិចបាទបាទអត់ទេពេលអាគេបាញ់ពេលអាគេបាញ់យើងអាយើងបាញ់គេមិចអាគ្រាប់យើងលឿនម៉ែពេលអាគេបាញ់យើងងាប់មិចគ្រាប់គេលឿនយើងអេលេះអេលេះបើថាងាប់ចាញ់គេងាប់ដឹងតែខ្លួនឯងចាញ់គេបាទកុំលេះពេកប្រុសហើយឯងបាទបាទស្កាយកំពុងតែមិនទៅយ៉ាងម៉េចអត់ទេចាក់ឈាមចឹងចាគ្នាគាត់កំពុងតែចង់មកបាញ់ដែរបាទគ្នាគាត់មក support មកពីក្រោយហើយបាទចាំមើលកាមឈាមស្អាតអាចជួយសង្គ្រោះបាននៅកន្លែងនេះអត់គាត់បែកមកហើយគាត់បែកមកហើយចាំមើលមើលទេយ៉ាងម៉េចអត់ទេអត់អីទេបាទឥឡូវគេកំពុងប៉ះគ្នានេះលេខ9នៅកន្លែងហ្នឹងទេអត់តាន់ហ៊ានចូលស៊ីគេទេគេតែម្នាក់ឯងអត់ហ៊ានចូលតែស៊ីគេទេបាទគេតែម្នាក់ឯងគាត់អត់ទាន់ហ៊ានចូលទៅបុកគេបាទអត់ហ៊ានបុកគេទេនៅសល់តែមួយគាត់បាទលេខ24កំពុងតែមកដែរលេខ24លេខ24ត្រូវរត់ចូលស្រូនឬយ៉ាងម៉េចបាទនៅក្នុងស្រូនគាត់នៅក្នុងស្រូនទៀតអូយ៉ាប់ជាងគេគឺលេខ10បាទយ៉ាប់ជាងគេគឺលេខ10លេខ10កំពុងតែបាញ់លេខ1ដែរបាទជួយខ្ញុំផងជួយខ្ញុំផងណាក់មួយបាត់ហើយបាទគាត់ថាជួយខ្ញុំផងជួយគាត់ផងបាទឈ្មោះគាត់ជួយខ្ញុំផងគប់ស្មោកគ្នាគាត់កំពុងតែគប់ស្មោកជួយបាត់ទៅហើយបាទជួយគ្នាសិនបាទនៅកន្លែងនេះមានបាទបេសណូឃ្លៀបាត់ទៅហើយនៅកន្លែងនេះបាទដាច់លេខ11បាត់ទៅហើយដាច់គ្នាគាត់លេខ11បាត់ទៅហើយនៅខាងមុខនេះមានលេខ1បាទលេខ1បាទជួយខ្ញុំផងគេត្រូវជួយបាត់ទៅហើយបាទធីមឃ្លៀរបស់ក្រុមគាត់គឺសារ៉ូឃ្លៀបាទអត់ទាន់បានឃ្លៀទេយ៉ាប់ជាងគេគឺលេខ10ត្រូវអត់ចូលស្រូនទៀតបាទលេខ10លេខ10ត្រូវរត់ចូលស្រូនបាទចាំមើលលេខ24អាចចាប់ map គាត់បានអត់បាទ TBR អាចសុកបាទគេចាប់ map បានហើយថមកំពុងតែបាញ់មកដែរគេកំពុងតែប៉ះគ្នានៅកន្លែងនេះបាទលេខ24កំពុងតែបាញ់លេខ10ដែរប្រើប៉ុន្តែកំភ្លេចលេខ13នៅក្បែរហ្នឹងទេបាទគាត់កំពុងតែតេះដាក់ single 1111សិនគេបានលេខ24ក្បែរហ្នឹងទេអាចសុកលោជាមែនតើណាអាចសុកលោជាមកគេកំពុងតែបាញ់មកទៀតបាទកុំភ្លេចលេខ13កំពុងតែមកហើយលេខ13កំពុងតែមកហើយមែនប្រាប់ថាលេខ13មកពីក្រោយមែនគេកំពុងតែប៉ះគ្នានៅខាងលើនោះទៀតបាទបាញ់គ្នាខ្លាំងមែនតើលេខ9កំពុងតែបាញ់គេដែរបើជាបាញ់លេខ10បាទនៅក្នុង boot camp នោះក៏បាញ់គ្នាទៀតបាទនៅក្នុង boot camp កំពុងបាញ់គ្នាតើកំពុងតែប៉ះគ្នាជាមួយនឹងលេខប្រហែលលេខ1បាទមើល profile thing នៅក្បែរនឹងទេគេកំពុងប៉ះគ្នាមិនដឹងមើលមួយណាទេបាទបើ Amazon កំពុងតែមើលដែរអាយ Amazon កំពុងតែមើលគេកំពុងតែបាញ់គ្នានៅកន្លែងនេះលេខ24កំពុងតែបាញ់គ្នាលេខ13កំពុងតែបាញ់ដែរជួយគ្នាសិនជួយថមសិនថមណុកបាត់ហើយលេខ10ត្រូវហែលទឹកមកទៀតបាទណុក2បាត់ហើយគាត់ត្រូវចូលស្រូនលេខ13ត្រូវអត់ចូលស្រូនទៀតបាទ1គុណ1កំពុងតែបាញ់ដែរ1គុណ1កំពុងតែបាញ់អត់អីទេឥឡូវគាត់កំពុងតែរត់ចូលស្រូនហើយគាត់កំពុងតែរត់ចូលស្រូនគៀកមែនតែនបាទគាត់កំពុងតែបាញ់គេទៀតណុក1នៅតែណុកទៀតមិនអាចជួយសង្គ្រោះបានទេលេខ13កំពុងតែចូលទៅទៀតហើយ1ជន1កំពុងតែចូលទៅទៀតហើយអាចក្រោល level 2មក level 3កតាប level 3បាទដាក់ first aid kit ឲ្យពេញសិនតែមើលគ្នាគាត់នៅក្បែរនឹងទេសមាជិកគ្នាគាត់មាន3នាក់គាត់កំពុងតែគប់គ្រាប់បែកចូលទៅហើយចូលទៅហើយអត់អីទេរឿងយ៉ាងម៉េចបាទអត់អីទេបាទអត់អីទេគេឆាប់នៅក្បែរនឹងទេគេកំពុងបាញ់គ្នានៅនេះបាទលេខ54កំពុងតែបាញ់លេខ10 Pro Chael លោឈាមមែនតើគ្នាគាត់កំពុងតែហែលទឹកមក Pro Chael កំពុងតែមិនចាក់ឈាមសិនគាត់ត្រូវសល់រត់ចូលស្រូនបាទបន្តិចទៀតបាទនៅសល់14វិនាទីទៀតបាទគាត់ត្រូវរត់ចូលស្រូនបាទគេចាក់ map គ្នាគាត់បានទាំងអស់បាទបាទប្រាដើរនេះហេងលាក់ត្រូវហែលទឹកចូលស្រូនទៀតគេកំពុងតែប៉ះគ្នានៅកន្លែងនេះលេខ24ជាមួយនឹងលេខ13បាទលេខ24ចូលទៅហើយលេខ23លេខ23បាទលេខ24អាចលីគេអត់អត់អីទេលោកចូលសូនសិនបាទមិនចូលសូនទេចាំបាត់ហើយអូទេយ៉ាងម៉េចទេអត់អីទេចូលសូនវិញនៅសត្វតាទីឯលោឈាមមែនទេលោឈាមមែនទេចូលដល់សូនអត់អត់ទេអាចជួយបានអត់អត់អីលេខ13ដាច់បាត់ហើយលេខ13គេកំពុងប៉ះគ្នាលេខ9ជាមួយនឹងលេខ10បាទប៉ះគ្នានឹងនេះលេខ9កំពុងតែបាញ់លេខ10ដែរព្រោះលេខ10នៅក្រុមទឹកបាទលេខ10ប្រើនេះនៅកន្លែងនេះធ្វើពង្រឹងគ្នាគាត់ណុកបាត់ហើយគ្នាគាត់ដាច់បាត់ហើយគាត់កំពុងធ្វើយ៉ាងម៉េចនៅកន្លែងនេះបាទអត់ទេ
หาตักตะคานูเป็นชุบเล่นมาไปบุญเตี้ยมาควักอันกุยนักไรนี่รึมัดมาโอ้อัดมาเตะอัดอาชนะเตะเหมือนฉันสิควักมาขลายนี่คือควักอัดอาชนะเตะควักเมียนแต่ชีโอบัวเตยรึจะไม่มาจะเมื่อฉันเลยดับใบในขบายนั่งได้เลยดับใบรถโซโซมาเตยเลยมาไปบุญกับปงแต่มาปลาปลาควักอันลือเกหาตักรึจะไม่มาอัดเตะอัดลือเกหาตักรึจะไม่มานักมวยมาเตยขี้เนกควักมาโอ้นักมาเตยปลาเด่นนี่ไออาจะเชียมสันหรือจะไม่มาอัดเตะอัดตอนเตะอัดตอนตอนอัดอัดเตะโอ้มาบัดบัดแต่เอาในซอแต่ใบทีมเตะเลยดับเลยดับใบบอลบอลโยนเลยมันเลยดับไปเลยดับใบเลยผมบุญมาอะไรเสมอเฮงละเฮงละพงเธอยังไม่เฮงละพงเธอยังไม่เฮงละเฮงละไอ้พันเตะมาอัดอัดเตะอัดไอ้เตะมาไอ้ยูสันไอ้โลเชียมแมนเตนปะดอทอยหาตะวิ้งเล็กมวยฉันเก็บบอลไปพิเลมาได้โอ้เพรสโนกับบุ้งแต่ไปพิเลมาได้มาทีจีนันกับโบเทยังไม่มีนาคาซีน้องมวยน้องมวยมาอัดอัดเต้นนักเล็กไรนี่อัดอัดเต้นได้ทีมในขบวนซีโอ้เล็กขบวนมาได้เล็กขบวนซีโอ้มาเล็กขบวนมาสำนางแมนเทนเล็กขบวนนัดเล็กมาไพ่บุ้งแมนเทนมานัดเล็กมาไพ่บุ้งเกบันปิดคล้อยกอดมาคือไม่กอดอายล้างมาซีเกตอนมากอดสำรอกบันเลยดับเกบันกอดปิดคล้อยคือไม่กอดอายล้างมาบ้านเลยได้เหมือนเต้นทีนี้กอดนักหนึ่งแก้วโซนทอนติ้งติ้งที่ได้กอดรถโจโซนบ้านเกเลยมวยตัวบานบาปมบุญคิลแบสโนบานปีคิลเฮอร์นังสเปย์อเมซอนบานบุญเคพีจีเคเอทบานปีคิลได้แคมชินบานบุญคิลเลยปีตัวบานปัมเปอร์คิลบ่าทีจีนันบานใบคิลแคมทีเคช็อปบานใบคิลได้เคมดีวายบานมวยคิลเลขใบตัวบานมวยคิลป่ะ